హరే కృష్ణ భక్తులందరికీ లెవెల్ ఇస్కాన్ మ్యాంగ్లూరు వారి లెవెల్ 2 క్లాస్లో 7వ అధ్యాయం 2వ భాగం చూడబోతున్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम हरे हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण कृष्ण हरे हरे राम राम హరే కృష్ణ. సో జ్ఞాన విజ్ఞాన యోగంలో మనం 15 శ్లోకాల వరకు చూసాము, సగం. సో ఇందులో భగవంతుడు మొట్టమొదటిగా నా మీదే మనస్సును ఎవరైతే నిలిపి ఇలా ఈ యోగంలో నిమగ్నమై ఉంటారో నన్ను పూర్తిగా సందేహం లేకుండా ఎలా తెలుసుకోవచ్చో నీకు ఇప్పుడు చెప్తాను అని చెప్తూ ఆ జ్ఞానాన్ని నీకు జ్ఞాన విజ్ఞానాలతో సహా నీకు ఇప్పుడు చెప్తాను. ఈ విషయం తెలుసుకున్న తర్వాత ఇంకా వేరే తెలుసుకోవాల్సిన విషయాలు ఏవి కూడా నీకు లేవు అని చెప్పారు. జ్ఞానానికి విజ్ఞానానికి ఉన్న తేడా ఏమిటో చెప్పుకున్నాము. విజ్ఞానం అంటే ఎక్స్పీరియన్స్తో తెలుసుకోవడం, జ్ఞానం అంటే విషయం మామూలుగా తెలుసుకున్నా. మనం ఎగ్జాంపుల్ ఏం చెప్పుకున్నాము జ్ఞానానికి విజ్ఞానానికి? ఎవరైనా చెప్పగలరా? ఏం ఎగ్జాంపుల్ చెప్పుకున్నాము? జ్ఞానము విజ్ఞానం అన్నదానికి ఉదాహరణ ఏమిటి? ఎవరైనా చెప్పగలిగితే చెప్పండి. చాట్ బాక్స్ లో టైప్ కూడా అనడంలా మీరు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ల్యాబ్ లోని ఒక ఎక్స్పెరిమెంట్ చేస్తే ఫలానాది వస్తుంది అని మనం తెలుసుకోవడం జ్ఞానం మేడం. అదే అనుభవపరంగా అవి వేసి ఆ రంగు మారిన తర్వాత తెలుసుకోవడం విజ్ఞానం అవుతుంది. పుస్తకంలో చదివి ఆ విషయాన్ని తెలుసుకోవడం జ్ఞానం అనుకుంటే, అంటే థియరీ అండ్ ప్రాక్టీస్ అన్నమాట. అది ప్రాక్టికల్స్ చేస్తేనే విషయం అర్థం అవుతుంది కదా, ల్యాబ్ లో చేస్తేనే మనం స్వయంగా చూసి తెలుసుకోవాలి. అది వెరీ గుడ్. హరే కృష్ణ, ధన్యవాదాలు మాతాజీ. సో అది జ్ఞానానికి విజ్ఞానానికి ఆ రెండు అంటే నీకు మొత్తం విషయం అంతా కూడా చెప్తాను. సో మనుష్యులు వేలాది మంది ఉంటే సిద్ధత్వం కోసం ప్రయత్నించే వాళ్ళు ఒకళ్ళే అయితే, వాళ్ళలో 1000కొకరైతే ఆ వాళ్ళలో కూడా మళ్ళీ నన్ను నిజంగా తెలుసుకునేది ఎవరో ఒక్కరే ఉంటారు. దీనికి మనం ఈ పరుగు పందాల్లో ప్రతి స్టేట్ నుంచి కొంతమంది వెళ్ళొచ్చు, లేదా స్టేట్ అంతట్లో వాళ్ళు ఒకళ్ళని సెలెక్ట్ చేయొచ్చు. మళ్ళీ వీళ్ళలో కూడా ఎవరో ఒక్కరే మరి ఫస్ట్ వస్తారు కదా నేషన్లో అట్లా. సో ఆ తర్వాత భూమి నా యొక్క 8 శక్తులు, బాహ్య శక్తులు ఏమిటి అంటే పంచభూతాలు, మనసు, బుద్ధి, అహంకారం. ఈ 8 కూడా నా బాహ్య శక్తులే అని చెప్పారు. సో అందుకే మన ఈ పంచభూతాలతోనే ప్రతిదీ కూడా తయారవుతుంది. ఆకారం అనేది దేనికున్న, మనిషి ఆకారమైన, జంతు ఆకారమైన, పక్షి ఆకారమైన, చెట్టు ఆకారమైన,
పర్వతం ఆకారమైన ఏదైనా ఆకారము అనేది ఒకటి ఉన్నది అంటే, మన కంటికి ఒక ఆకారం కనిపిస్తోంది అంటే అది పంచభూతాలతో తయారైనదే. పంచభూతాలు ఎవరు అంటే మరి భగవంతుడి యొక్క సృష్టియే. అలా పంచభూతాలు మనస్సు, బుద్ధి, అహంకారం ఈ 3, 8 గూడా మరి భగవంతుడు యొక్క బాహ్య శక్తి. దీనికంటే ఉన్నతమైన శక్తి ఏది? పైన బాడీ ఉంది. అది పని చేయకపోతే మరి చైతన్యం లేకపోతే, ప్రాణం లేకపోతే ఇంకా బాడీకి ఉపయోగం ఏముంది? అందుకని ఆ చైతన్యం అనేది కూడా భగవంతుడిది. బయట ఉన్నది భగవంతుడి శక్తే. లోపల ఉన్న చైతన్యం, ప్రాణం అనొచ్చు, ఆత్మ అనొచ్చు, అది భగవంతుడిది. కానీ బయట ఉన్న దానికంటే లోపలిది ఇంకా ఉన్నతం అంటున్నారు ఆ శక్తి. బయట బాహ్య శక్తి అయితే లోపల ఆయన యొక్క ఇంకా ఉన్నత శక్తి ఉన్నది. అది పరాశక్తి. బయటదేమో అపర ప్రకృతి, బయటది పర ప్రకృతి. అంటే ఇంకా దివ్యమైనటువంటి శక్తి భగవంతుడిది. అది సో 2 భగవత్ శక్తులే. ఏతద్యోనీని భూతాని సర్వాణి ఇత్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవ ప్రళయస్తథా అన్నారంటే, నా ఈ 2 ప్రకృతుల నుంచే మొత్తం అన్నీ కూడా పుడుతున్నాయి. ఏ జీవి అయినా సరే నా యొక్క ఈ పరాశక్తి, అపరాశక్తి అంటే నా ఉన్నత శక్తి, నా బాహ్య శక్తి వల్లే అన్నీ కూడా కలుగుతున్నాయి. అంతేకాకుండా ఈ జగత్తంతా కూడా ఉద్భవించడానికైనా, నడవటానికైనా, మళ్ళీ విలీనమైపోవటానికైనా నేనే కారణం అని చెప్పి భగవంతుడు చెప్పారు. నాకంటే నాణ్యమైనది ఇంక వేరే ఏది లేదు ధనంజయ. నేను ఈ సర్వస్వాన్ని కూడా ఒక దారం ఎలా అయితే మణులన్నిటినీ చక్కగా కూర్చి హారంగా అది మోస్తూ ఒక హారంగా తయారు చేసిందో, ఈ దారం మీద ఈ మణులన్నీ ఎలా ఆధారపడి ఉన్నాయో అలా నా మీద అన్ని లోకాలు కూడా నా మీద ఆధారపడి ఉన్నాయి అని ఇక్కడ అలా చూపిస్తున్నారన్నమాట భగవంతుడే. ఈ అన్ని లోకాలని కూడా ఆయన అన్నీ కూడా భగవంతుడి మీద ఆధారపడి ఉన్నాయి. అలాగే అందుకే అంటే ఎగ్జాంపుల్స్తో చెప్తున్నారు. ఇప్పుడు చిన్న చిన్న ఎగ్జాంపుల్స్తో సమస్తము ఆయన మీద ఆధారపడి ఉన్న నీటిలో రుచి ఏమిటి, సూర్యచంద్రుల్లో వెలుగేమిటి, వేదాలలో ఉన్న ఓంకారం ఏమిటి, ఆకాశంలో ఉన్న శబ్దం ఏంటి చూసాం. ఈ సందర్భంగా మనం ఆకాశంలో శబ్దం ఉంటుందని, ఆ తర్వాత మరి నీటిలో రుచి, తర్వాత మరి భూమిలో సువాసన, అగ్నిలో వేడి, ఇవన్నీ కూడా జీవించే ఇవన్నీ కూడా నేనే. తపస్సులలో తపస్సును, బుద్ధిశాలులలో బుద్ధి, బలవంతులలో బలము, ఇవన్నీ కూడా చెప్పారు. అందరికీ ఆది బీజాన్ని, జీవులందరిలో చైతన్యాన్ని, జీవనాన్ని, ప్రాణాన్ని నేనే అంటూ ఆయన ఈ అన్ని ఎగ్జాంపుల్స్ మనకి ఎన్నో ఇచ్చారు. ఈ విషయం మనకి అర్థం అవ్వడానికి. అంటే సమస్తం కూడా నా మీద ఆధారపడి ఉన్నది అంటే ఇవన్నీ ఏది లేకపోయినా ఉండగలమా? మరి జలం లేని ఉండలేం, గాలి లేనిది ఉండలేం, ఏది ఉండలేం సరిగదా. అలా ఇంకా మనకి ఎన్నో సౌకర్యాలు, ఏది చూసి ఆనందించడానికి కళ్ళు, మరి శబ్దం విని ఆనందించడానికి చెవులు, ఇవన్నీ కూడా ఇచ్చారు. అగ్ని నుండి వేడి, మనకు కావాల్సినది టెంపరేచర్ మరి ఉండాలి. దాన్ని సరిగ్గా మనం ఉపయోగించుకున్నప్పుడు జలంతో మనం దాహం తీర్చుకుంటాం. సో ఇటువంటివన్నీ కూడా భగవంతుడు మనకు కావలసినవన్నీ కూడా ఇచ్చారు కాబట్టి ఈ విశ్వాన్నే ఇచ్చి మరి గాలిని వీటన్నిటిని మనకి ఊపిరి పీల్చడానికి ఇచ్చి మరి భోజనం తింటున్నాం, డైజెస్ట్ ఎలా జీర్ణం చేసుకుంటున్నాం, లోపల ఎంత సైన్స్ జరుగుతుంది మన బాడీలో. తిన్నామంటే మరి ఈ పార్ట్స్ ఒక్కొక్కటి ఎంత పర్ఫెక్ట్గా ప్రతి సెకండ్ పనిచేస్తున్నాయి కదా మన బాడీలో. ఒక సెకండ్ ఏదైనా పని చేయకపోతే ఉంటామా? అంత పర్ఫెక్ట్గా మనమేంటి, చీమ శరీరమైన అంతే, మన శరీరమైన, ఏనుగు శరీరమైన, ఏదైనా ఈ ప్రపంచమే మరి ఒక్క త్రాటి మీద నడపటం అంటారు చూడండి. మరి సూర్యుడు చుట్టూ ఈ గోళాలు తిరగడం ఒక్క నిమిషం కూడా, ఒక్క సెకండ్ కూడా, మిల్లీ సెకండ్ కూడా ఆగకుండా అన్నీ పర్ఫెక్ట్గా ఎప్పుడు ఎలా ప్రతి క్షణం పనిచేస్తున్నాయంటే ఆయన సమస్తాన్ని నడిపించబట్టి. అందుకని చిన్న చిన్న ఉదాహరణలతో మనకది అర్థం అవడానికి చెప్తున్నారు. అలాగే మనలో ఉన్న సమస్తము నేను నడిపిస్తున్నాను, వీటన్నిటిలో ఉన్న శక్తులన్నీ నేనే, భూమిలో ఉన్న వాసనలు కానీ ఏదైనా
అంటూ ఇవన్నీ మనకి చెప్పి ప్రతి ఒక్కళ్ళు బలవంతులలో బలం అంటే మనలో ఏ శక్తి ఉన్నా అది భగవంతుడే. అలాగే అంతేకాకుండా సత్వరజస్ తమో గుణాలకు చెందిన భావాలన్నీ కూడా నా శక్తియే. అయితే అవన్నీ నాలో నా శక్తి అయినప్పటికీ నేను వాటి ప్రభావంలో లేను. నత్వాహం తేషు తే మయి. అవి నాలో ఉన్నాయి, కానీ నాకు వాటి యొక్క ప్రభావం నా మీద లేదు అని చెప్పారు. సో ఎందుకు? భగవంతుడు సత్వరజస్ తమో గుణాలకు అతీతుడు కాబట్టి. సో 3 గుణాలతో మనమందరం మోహితులం అవుతున్నాం. నాకు వీటి గుణాల మోహం నాకు లేదు. కానీ ఇక్కడున్న వాళ్ళందరూ ఈ 3 గుణాలతో మోహితులైపోయి తద్వారా నన్ను తెలుసుకోకుండా ఉన్నారు. భగవంతుణ్ణి, సచ్చిదానంద తత్వాన్ని ఎందుకు తెలుసుకోవడం లేదంటే ఈ సత్వరజస్ తమో గుణాలతో నిండి ఉన్నాం కాబట్టి మనందరం. ఆ గుణాల ప్రభావాన్ని దాటినప్పుడే మనకి భగవంతుణ్ణి, సచ్చిదానంద తత్వాన్ని చూసే ఆస్కారం కలుగుతుందన్నమాట. ఆ తర్వాత ఇది మరి ఈ మాయ దాటడం సామాన్యం కాదు. ఈ మాయ అందరినీ తోలుబొమ్మలాటలు ఆడించినట్లు ఆడిస్తుంది. మీరందరూ ఆ మాయ చెప్పినట్లు ఆ సత్వరజస్ తమో గుణాల ప్రకారం పనులు చేస్తున్నారు. ఆ గుణాలు అలవర్చుకుని ఇది దాటడం సామాన్యం కాదు. కానీ మామేవయే ప్రపద్యంతే, ఎవరైతే నన్ను శరణు వేడుతారో వాళ్ళు మాయామేతాం తరంతితే, వాళ్ళు ఈ మాయను తరంతితే దాటగలుగుతారు అని చెప్పి భగవంతుణ్ణి శరణు వేడితే మనం ఈ మాయ నుంచి బయటపడవచ్చు. అంటే మోక్షానికి రావచ్చు. యోగం భగవంతుని చేరుకునే మార్గం ఇక్కడ చెప్తున్నారనమాట. ఎవరైతే నన్ను శరణు వేడుతారో వాళ్ళు ఇది సులభంగా దాటి నన్ను చేరగలుగుతారు అని అర్థం. సో నెక్స్ట్ శ్లోకంలో నమాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమా మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. సో నన్ను నలుగురు రకాల మనుష్యులు నా ప్రపద్యంతే ఎప్పుడు శరణు వేడని వాళ్ళు ఉన్నారు. 4 రకాల వాళ్ళు ఎవరు? నరాధములు, మాయయాపహృత జ్ఞానం, మాయలో పడిపోయి ఉన్న జ్ఞానం పోగొట్టుకున్న వాళ్ళు. జ్ఞానం ఉంది కానీ మాయ వల్ల ఉన్న జ్ఞానం కూడా పోయింది వాళ్ళకి. ఆసురం భావం ఆశ్రిత అంటే రాక్షస భావాలు ఉన్నవాళ్ళు. సో వీళ్ళు మూఢులు, ఇలా నరాధములు, ఉన్న జ్ఞానం పోగొట్టుకున్న వాళ్ళు, రాక్షస భావాలు ఉన్నవాళ్ళు. వీళ్ళు ఎప్పుడు కూడా 4 రకాల దుష్కృతులు అంటే ఇటువంటి సన్మార్గంలో లేని వాళ్ళు ఎప్పుడు కూడా మా ప్రపద్యతే నన్ను శరణు వేడరు. ప్రపద్యంతే అంటే శరణు వేడటం, నా ప్రపద్యంతే అంటే శరణు వేడకపోవడం. సో ఈ 4 రకాల వాళ్ళు నన్ను ఎప్పుడు శరణు వేడరు. ఎందుకు? ఇందాక శ్లోకంలో చెప్పారు కదా, ఈ మాయ దాటడం సామాన్యం కాదు, నన్ను శరణు వేడిన వాళ్ళు దీనిని దాటగలుగుతారు అని చెప్పి ఇలాంటి రకాలు ఎప్పుడు కూడా నన్ను శరణు వేడరు అని భగవంతుడే చెప్పారు. ఈ రకమైన మనస్తత్వం ఉన్నవాళ్ళు ఎవరు? మూఢులు, నరాధములు, మరి ఉన్న జ్ఞానం పోగొట్టుకున్న వాళ్ళు, రాక్షస భావాలు ఉన్నవాళ్ళు. రాక్షస భావాలు, రాక్షసులంటే ఏదో భయంకరంగా పెద్ద పెద్ద ఆకారాలతో ఏదో అట్లా ఉంటారని మనం అనుకోక్కర్లా. మనస్సులో రాక్షస భావాలు ఉన్నవాళ్లే రాక్షసులు. ఇక వీళ్ళు ఈ 4 రకాల వాళ్ళు మరి నన్ను ఎప్పుడు శరణు వేడరు. ఇంకొక 4 రకాల వాళ్ళు నన్ను శరణు వేడతారు. చతుర్విధా భజంతే మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. 4 విధాల భజంతే మాం, నన్ను భజించే వాళ్ళు ఉన్నారు. 4 రకాల వాళ్ళు ఎవరు? జనులు. ఎవరంటే సుకృతులు అంటే మంచి మార్గంలో ఉన్నవాళ్ళు, సన్మార్గులు. అర్జున 4 రకాల సన్మార్గులు ఉన్నారు నన్ను ఆరాధించే వాళ్ళు. ఆర్తో వాళ్ళు ఎవరంటే ఆర్తులు అంటే కష్టంలో ఉన్నవాళ్ళు. జిజ్ఞాసులు కుతూహలం, భగవంతుని తెలుసుకోవాలి అనే జిజ్ఞాస ఉన్నవాళ్ళు. అర్థార్థులు సంపద కోసం కానీ ఏదైనా అవసరాల కోసం నన్ను ప్రార్థించేవాళ్ళు. జ్ఞానీచ మరియు జ్ఞానులు, నిజమైన జ్ఞానం ఉన్నవాళ్ళు. భరతర్షభ అంటే భరతవంశ శ్రేష్ఠుడా. ఇలా 4 రకాల సన్మార్గులు ఉన్నారు నన్ను ప్రార్థించేవాళ్ళు. వాళ్ళు ఎవరంటే ఆర్తులు, ఇలా కష్టాల్లో ఉన్నవాళ్ళు. మరి వీళ్ళు కష్టాల్లో ఉన్నవాళ్ళు అనుకోవచ్చు. తర్వాత జిజ్ఞాసులు, తెలుసుకోవాలనే జిజ్ఞాసు ఉన్నవాళ్ళు. అర్థార్థులు, ధనం కోసం కానీ ఏదైనా సంపద కోసం కానీ ప్రార్థించేవాళ్ళు. జ్ఞానులు, నిజమైన జ్ఞానం ఉన్నవాళ్ళు. వీళ్ళు 4 కూడా నన్ను ప్రార్థిస్తారు, ఈ సన్మార్గులు.
సో ఆర్తులు బాధల్లో ఉన్నవాళ్ళు ఉదాహరణగా ద్రౌపది దేవిని మరి తర్వాత గజేంద్ర మోక్షంలో గజేంద్రుణ్ణి చూపిస్తున్నారు. కష్టంలో మరి మొసలి నోట్లో కాలు ఇరుక్కున్నప్పుడు భగవంతుని ప్రార్థించడం, ఆయన మోక్షాన్ని ఇవ్వడం. సో ఆర్తులు అంటే కష్టాల్లో ఉన్నవాళ్ళు. అలాగే జ్ఞానాభిలాషులు, జ్ఞానం కోసం. జిజ్ఞాసులు అంటే నైమిసారణ్యంలో ఉన్న మునులందరూ భగవంతుని గురించి తెలుసుకోవాలని సూత మహాముని దగ్గరికి వెళ్ళి ప్రార్థనలు చేసి ఆయనకి చెప్పమని, భాగవతం వివరించమని అడుగుతారు. అందుకని వాళ్ళని జిజ్ఞాస, భగవంతుని గురించి తెలుసుకోవాలని ఆసక్తి ఉన్న వాళ్ళకి ఎగ్జాంపుల్గా వాళ్ళని చూపించారు. ఇక అర్ధార్థులు అంటే సంపద కోసం. అంటే ఇక్కడ ధ్రువ మహారాజ్ స్టోరీ మీ అందరికీ తెలిసే ఉంటుంది కదా. ధ్రువ మహారాజ్ స్టోరీ ఎవరు చెప్తారు? ధ్రువ మహారాజు ఎందుకు తపస్సుకు వెళ్ళాడు, తపస్సు చేశాడు, అది తెలిసే ఉంటుంది. ఎవరైనా చెప్పగలరా ధ్రువ మహారాజ్ గురించి? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఉత్తానపాదుడు అనే వాళ్ళ తండ్రి తొడపైన కూర్చోవాలని వాళ్ళ చిన్నమ్మ వద్దని చెప్తే ఆయన తపస్సు చేయడానికి నారదుడు గారు డైరెక్షన్ ఇస్తారు కదా మాతాజీ, ఇలా ఇలా చేయాలి చేస్తే అప్పుడు నారాయణ, ఓం నమో నారాయణ అంటూ తపస్సు చేసి దేవుణ్ణి పొందుతారు మాతాజీ. వెరీ గుడ్. సో అంటే అంటే సవత్తల్లి ఆవిడ కూర్చోనివ్వదు, నీకు అక్కడ కూర్చునే అర్హత లేదు, నీకు రాజ్య అర్హత కూడా లేదు, నువ్వు నా కుమారుడు కాదు కాబట్టి అని చెప్తే ఆ పిల్లవాడికి ఎంత వయసు? 5 సంవత్సరాలు. ఇవన్నీ ఏమర్థం అవుతాయి? అతనికి తెలిసింది ఏమిటంటే ఆ మాటకు బాధపడటమే తెలుసు. సో ఇంటికి వెళ్ళి తల్లి దగ్గరికి వెళ్ళి బాధపడినప్పుడు తల్లి, మరి నేను ఎవరు ఏం చేయలేను నాయన ఈ పరిస్థితికి, నువ్వు భగవంతుణ్ణే శరణు వేడాలి అంటే, అయితే భగవంతుణ్ణి వేడతానని వెళ్తున్నప్పుడు నారద మహాముని దారిలో, నువ్వు ఇంత చిన్నవాడివి, నువ్వు అడవిలో తపస్సులు ఇవన్నీ చేయలేవంటే ఆయన వినకుండా వెళ్ళడమేనన్నప్పుడు ఆయన చెవిలో ఓం నమో భగవతే వాసుదేవాయ అనే మంత్రాన్ని చెప్పి, నువ్వు ఈ మంత్ర జపంతో భగవంతుణ్ణి గురించి ధ్యానంలో ఉండు అన్నప్పుడు ఆయన అలా వెళ్ళి ఆ మంత్రాన్ని జపిస్తూ మధ్య మధ్యలో ఏదో పండ్లు అవి తీసుకుంటూ కొన్ని రోజులు, ఆ తర్వాత నీరు మాత్రమే తీసుకుంటూ కొన్ని రోజులు, ఆ తర్వాత ఊపిరి మాత్రమే తీసుకుంటూ ఇంకా కొన్ని రోజులు, ఆ తర్వాత ఊపిరి కూడా ఆపివేసి అసలు అలాగే తపస్సు చేస్తూ తీవ్రంగా తపస్సు చేయడం 6 నెలల పాటు. 6 నెలల్లో భగవంతుడిని ప్రత్యక్షం చేయించుకోగలిగాడు ధ్రువ మహారాజ్. కానీ తీరా భగవంతుని ప్రత్యక్షం చేసుకున్నాక ఏదో రాజ్యం అని పాపం తండ్రి దగ్గర స్థానం కోసం చేసినా కూడా ఆయన ప్రత్యక్షమైన తర్వాత ఇక ఆ తపస్సులో భక్తిలో మునిగిపోయి, నాకేమీ వద్దు, నిన్ను స్తుతించడానికి తగ్గ భాషనివ్వు చాలు అని అడుగుతాడు. ఎందుకంటే మరి చిన్నవాడు కాబట్టి భాష కూడా సరిగ్గా రాదు కాబట్టి. అప్పుడు భగవంతుడి అనుగ్రహంతో భగవంతుడిని స్తుతిస్తూ ప్రార్థిస్తాడన్నమాట. అయితే భగవంతుడు ఆయనకి అన్ని అనుగ్రహించి మరి తర్వాత ధ్రువలోకాన్ని కూడా ఆయన ఆ జన్మ తరువాత ఆయనకి ధ్రువలోకానికి అధిపతి చేశారు. ఆ ధ్రువలోకాన్ని మనం ఈ రోజున ఆకాశంలో మరి బ్రైట్గా ఉన్న నక్షత్రం ధ్రువ నక్షత్రం అంటారు కదా, అది ధ్రువ లోకం అన్నమాట. సో అది ధ్రువ మహారాజు అర్ధార్థులు అన్నదానికి ఆయన ఎగ్జాంపుల్ చెప్పారు ఒక రకంగా. అలాగే సంపద అన్నప్పుడు మరి వాలి తమ్ముడైన సుగ్రీవుడు మరి రాజ్యం కోసం శ్రీరామచంద్రుడి దగ్గరికి వచ్చి ఆయన శరణు వేయటం జరిగింది కదా, అదొక ఉదాహరణ. అలాగే జ్ఞాన సముపార్జన, జ్ఞానం కోసం పరీక్షిత్ మహారాజ్ మరి వారం రోజుల్లో పోతాడనే శాపం ఉన్నది కాబట్టి ఆ వారం రోజుల్లో భగవంతుని తెలుసుకునే జ్ఞానం కావాలి అని అడిగినప్పుడు సుఖదేవ మహాముని భాగవతం వినమని సలహా ఇచ్చి ఆయన భాగవతాన్ని ప్రవచనం చేయడం జరిగింది. సో ఇవన్నీ ఎగ్జాంపుల్స్. ఈ 4 రకాల వాళ్ళు నన్ను సన్మార్గులు, వీళ్ళు నన్ను ప్రార్థిస్తారు, శరణు వేడతారు. అందుకంటే నన్ను ఎవరైతే శరణు వేడతారో వాళ్ళే మరి ఈ మాయను దాటుకోగలుగుతారు అన్నారు కదా. సో 4 రకాల వాళ్ళు శరణు వేడని వాళ్ళు ఉన్నారు, 4 రకాల వాళ్ళు శరణు వేడే వాళ్ళు ఉన్నారు అని చెప్తారు. ఈ 4 రకాల శరణు వేడే సన్మార్గుల్లో కూడా జ్ఞానులు ఇంకా ఉత్తమం. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం సచ మమ ప్రియ. సో వీళ్ళల్లో కూడా జ్ఞానులు నిత్యము కూడా భక్తిలో విశిష్టులు,
నిత్యము భక్తిలోనే నిమగ్నమై ఉంటారు. ఇంకా మిగిలిన వాళ్ళు ఒక్కొక్కసారి ఏదైనా వేరే కోరికల కోసం జిజ్ఞాస అవ్వచ్చు, ఏదైనా అవ్వచ్చు. కానీ జ్ఞానులు కేవలం ఆ జ్ఞానంతో ఎప్పుడూ భక్తిలోనే ఉంటారు. ప్రియోహి జ్ఞానినోత్యర్థ. నాకు ఈ జ్ఞానులు అందరికంటే కూడా ప్రియులు. అహం సచ మమ ప్రియ. వాళ్ళకు కూడా మరి నేనెంతో ప్రియమైన వాడిని అంటున్నారు. మళ్ళీ ఇక్కడ భగవంతుడికి వాళ్ళేనా మరి అందరూ సమానమే అంటారు కదా అనే డౌట్లు వస్తే ఇక్కడ అర్థం ఏమిటంటే వాళ్ళు ఎప్పుడూ కనెక్షన్లో ఉంటారు. ఆ యోగా స్థితి అంటే భగవంతుడితో కనెక్షన్ అని చెప్పుకున్నాం కదా. మరి వీళ్ళ జ్ఞానుల మైండ్ ఎప్పుడూ భగవంతుడి మీదే నియుక్తమై ఉంటుంది ఏ పని చేస్తున్నా. సో అందుకని భగవంతుడికి వాళ్ళకి ఆ కనెక్షన్ ఉండడం అన్నమాట. అది మెంటల్గా మరి ఆ కనెక్షన్ అనేది వాళ్ళు ఆయన కరెక్ట్గా ఆయనతో పెట్టుకోగలిగినప్పుడు ఆటోమేటిక్గా ఆయన కనెక్ట్ అవుతారు. మనం ప్లగ్ తీసుకువెళ్ళి కూర్చున్నప్పుడే కదా లైట్ బల్బ్ వెలిగేది. ఆ ప్లగ్లో పాయింట్లో ప్లగ్ పెట్టేనే కదా లైట్ బల్బ్ వెళ్ళేది. తీసామంటే ఎలా వెలుగుతుంది? కరెంట్ ఉంది, పారుతూనే ఉంది. మనం కనెక్ట్ అవ్వాలి కదా. అలాగే భగవంతుడు ఉన్నాడు, మనము ఉన్నాం. మనం కనెక్ట్ అయితేనే కదా మనకు భగవంతుడు తో ఆ కనెక్షన్ కలిగేది. అది అక్కడ అర్థం. ఉదారా సర్వ ఏవైతే జ్ఞానీత్వాత్మైవ మే మతం అస్థిత సహి యుక్తాత్మ మామేవాన్ ఉత్తమాం గతిం. సో వీళ్ళందరూ గొప్పవాళ్లే. నలుగురు ఏది నన్ను ప్రార్థించే అందరూ సన్మార్గులే, ఉదారులు. కానీ జ్ఞానీత్వాత్మైవ మే మతం. జ్ఞాని నా ఆత్మస్వరూపుడే. అంటే జ్ఞాని ఎలాంటి వాడు? శుద్ధ భక్తుడు, సచ్చిదానంద తత్వాన్ని ప్రాక్టికల్గా తెలుసుకున్నవాడు. సో అంటే త్రిగుణాలకు అతీతంగా వెళ్ళగలిగాడు. అందుకని ఆ జ్ఞాని నా ఆత్మస్వరూపుడే. అందరూ మరి భగవంతుడు ఆత్మస్వరూపులే కదా, అందరి ఆత్మలు ఆయన అంశే కదా అని మనకు డౌట్ వస్తుంది. జ్ఞాని నా ఆత్మస్వరూపుడు అంటున్నారేమిటి అని. దాని అర్థం మళ్ళీ మనం గ్రహించాలి. అంటే జ్ఞాని ఆ సచ్చిదానంద తత్వాన్ని గ్రహించాడు అనుభవపూర్వకంగా. అందుకని ఆ స్టేట్లో ఉన్నాడు. నేను ఏ స్టేట్లో అయితే సచ్చిదానంద తత్వం, భగవంతుడి నిర్గుణ తత్వం, గుణాలకు అతీతంగా ఉండే తత్వం అతను కూడా తెచ్చుకున్నాడు. కానీ అర్థం అన్నమాట. అంటే అంత శుద్ధ భక్తుడు అయ్యాడు కాబట్టి జ్ఞాని నా ఆత్మస్వరూపుడే అన్నదానికి అతను కూడా ఆ స్టేజ్ త్రిగుణాలకు అతీతంగా శుద్ధుడు అయ్యాడు. భగవంతుడు ప్యూర్ డివైన్, శుద్ధుడు, సచ్చిదానందుడు. వీళ్ళు కూడా త్రిగుణాతీతం అయ్యేటప్పటికీ వాళ్ళకు కూడా మరి ఆ ప్యూరిటీ అంటే ఇది అనేది తెలుస్తుంది. సో నా ఆత్మస్వరూపుడే. ఎందుకు అంటే అతను మామేవాన్ ఉత్తమాం గతిం. భగవంతుడే ఉత్తముడు అని చెప్పి అతను ఆ రకంగా యుక్తుడై ఉంటాడు భగవంతుడి యొక్క సేవలో. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభః. సో ఈ జ్ఞానులు అందరిలోకి జ్ఞానులు ఇంకా బెటరు. ఎందుకంటే ఎప్పుడు నా మీదే అతను మనస్సును లగ్నం చేసి అతను ఉంటాడు ఆ స్థితిలో, శుద్ధమైన భక్తి స్థితిలో అని చెప్పి. అయితే బహునాం జన్మనాం అంటే ఎన్నో జన్మల తరువాత జ్ఞానవంతుడు మాం ప్రపద్యతే, నన్ను శరణు వేస్తాడు. భగవంతుడిని శరణు వేయటానికి కూడా అంత పుణ్యం కావాలన్నమాట. మన అనేక జన్మల పుణ్యంతో ఆ శరణాగత తత్వం అలవడుతుంది. ఏమని? వాసుదేవ సర్వమితి, ఇదంతా వాసుదేవుడే అనే దాంతో వాళ్ళు భగవంతుడిని శరణు వేడతారు అనే భావనలో ఉండి, సమస్తం భగవంతుడి యొక్క అంటే సృష్టియే, అంతా ఆయనే అనే దాంతో వాళ్ళు జ్ఞానులు నన్ను శరణు వేడతారు. ఎన్నో జన్మల తర్వాత వస్తుంది ఈ జ్ఞానం. సమహాత్మ, అటువంటి మహాత్ముడు సుదుర్లభ, ఎక్కడో ఒకళ్ళు ఉంటారు అని చెప్పి భగవంతుడు చెప్తున్నారు. సో ఎన్నో జన్మల అనంతరం జ్ఞాని నన్ను శరణు వేడతాడు, వాసుదేవుడే సమస్తము అని. అటువంటి మహాత్ములు చాలా అరుదు. ఇంపార్టెంట్ శ్లోక 7.19 అది. ఇప్పుడు 7.20 శ్లోక చూద్దాం.
కామైస్తైస్తైర్హృతజ్ఞానా ప్రపద్యంతే అన్యదేవతాః తం తం నియమమాస్థాయ ప్రకృత్యా నియతా స్వయా. సో ఈ కోరికలు, ఈ భౌతిక ప్రపంచ కోరికలతో మన జ్ఞానం అంతా కూడా అపహరించబడుతోంది. మనకున్న జ్ఞానం ఎందుకు పోతోంది అంటే ఈ కోరికల మాయలో పడిపోతున్నాము. అంటే ఈ గుణాల వల్ల మనకి ఇంద్రియాలన్నీ ప్రలోభం చెంది ఈ రకంగా ఈ కోరికల్లో పడిపోతున్నాం. ఇలా మనం ఈ కోరికలతో జ్ఞానం అంతా కూడా అపహరించబడ్డ వాళ్ళం ఇతర దేవతలకు శరణ నొంది వాళ్ళ గుణాలను బట్టి ఆయా పూజా విధానాలు అనుసరిస్తారు అంటున్నారు. అంతే కదా. ఇప్పుడు మనందరం ఈ కోరికలతో కోరికలు ఉన్నప్పుడు ఏమిటి, ఆ కోరిక తీర్చుకోవాలనిపిస్తుంది. తీర్చుకోవడానికి మనం ఎన్నో దేవతలకు కూడా పూజలు, ప్రార్థన. మరి మోస్ట్ ఆఫ్ ద టైం మనం గుడికి వెళ్ళినప్పుడు ఏది కోరకుండా ఎంతమంది ఉంటాం? ఏదో ఒకటి కోరుకుంటూనే ఉంటాం. గుడికి కూడా వెళ్ళక్కర్లా, మామూలుగా కూడా కళ్ళు మూసుకొని భగవంతుడా ఇది అయ్యేటట్లు చేయి, అది అయ్యేటట్లు చేయి అనుకుంటూ ఉంటాం. కాబట్టి ఇలా జ్ఞానంతో కోరికల వల్ల కోరికలతో జ్ఞానాన్ని కోల్పోయిన వాళ్ళు ఇతర దేవతల్ని శరణము నొంది వాళ్ళ గుణాలను బట్టి ఆయా పూజా విధానాలు అనుసరిస్తారు. అంటే సత్వగుణం వాడు చక్కగా సత్వగుణంలో పూజ చేయొచ్చు, రజోగుణంలో వాడు కోరికలు తీర్చుకుందామని పూజ చేయొచ్చు, తమో గుణంలో వాడు తెలిసి తెలియని విధానంలో పూజ చేయొచ్చు. సో వాళ్ళ గుణాలను బట్టి వాళ్ళు పూజలు చేసుకుంటూ, కానీ అందరూ కోరికలు తీర్చుకోవడానికి ఇలా దేవతలకు పూజ చేస్తూ ఉంటారు అని చెప్తున్నారు. యో యో యాం తనుం భక్త శ్రద్ధయార్చితుమిచ్చతి తస్యాచలాం శ్రద్ధాం తామేవ విదధామ్యహం. నేను అందరి హృదయాల్లో పరమాత్మగా ఉన్నాను. ఉండి మరి ఎవరైనా సరే ఏదైనా దేవతను పూజించాలి అనుకుంటే ఏ దేవతా రూపం యో యాం అంటే ఎవరు ఏ రూపాలున్న దేవతలను పూజించినా భక్తి శ్రద్ధతో వాళ్ళు పూజించడానికి నేనే ఆ శ్రద్ధను కూడా చలాం అంటే వాళ్ళకి ఆ అచలాం శ్రద్ధ అంటే స్థిరమైన శ్రద్ధ. చలం అంటే కదిలిపోవటం, స్థిరం లేకుండా ఉండడం, స్థిరత్వం లేనిది. అచలం అంటే స్థిరమైనది, కదలనిది. సో తస్య అచలం వారికి ఎవరెవరైతే ఏ దేవతల పట్ల వాళ్ళు ప్రార్థించినా ఆయా దేవతల పట్ల స్థిరమైన శ్రద్ధను తామేవ దానిని నేనే ఇస్తాను, విదధామి నేనే ఇస్తాను వాళ్ళకి, అహం అంటున్నారనమాట. విదధామి అహం నేనే ఇస్తాను. వాళ్ళు ఏ దేవతలకు ప్రార్థించినా ఏదో కోరికలతో ఆ దేవతల మీద వాళ్ళకి శ్రద్ధ నిలవడానికి స్థిరమైన శ్రద్ధను నేనే వాళ్లకు ఇస్తాను అంటున్నారనమాట. సో అంటే ఎందుకు అందరిలో ఉన్నది భగవంతుడి అంశ అయిన ఆత్మ పరమాత్మ కదా. ఆ భగవంతుడే లోపలుండి మనం ఏ కోరిక కోసం ఏదైనా దేవతను ప్రార్థించాలి అనుకున్నా అది తీర్చే ఆ ప్రార్థన స్థిరంగా ఉండే శక్తిని కూడా నేనే ఇచ్చేది అంటున్నారనమాట. మనం కరెక్ట్గా ప్రార్థించినప్పుడు ఆ దేవతలు కూడా మనకి అనుగ్రహం ఇస్తారు. ఏదైనా కోరిక కోసం ప్రార్థించినప్పుడు కోరిక తీరుతుంది. కానీ మనం అలా ప్రార్థించాలి అంటే మనస్ఫూర్తిగా ప్రార్థించాలి శ్రద్ధతో. ఆ శ్రద్ధను కూడా నేనే ఇచ్చేది. వాళ్ళు వేరే ఏ దేవతలకు ప్రార్థించినా ఆ దేవతల మీద వాళ్ళకి శ్రద్ధ ఉండేటట్లు కలిగించేది ఎవరు? నేనే అంటున్నారనమాట. అతని శ్రద్ధను స్థిరం చేసి ఆ దేవతకు అతడు భక్తుడయ్యేటట్లు చేస్తాను అంటున్నారు. సో అంటే ఆ శ్రద్ధని ఇచ్చేది, భక్తి శ్రద్ధ ఇచ్చేది నేనే ఆ దేవత మీద. సో అది కూడా భగవంతుడే ఇస్తున్నాడు, ఎందుకంటే ఆయనే అన్నిటికీ మూలంగా. నతయా శ్రద్ధయా యుక్త తస్యారాధనమీహతే లభతే చ తతః కామాన్ మయైవ విహితాన్ హితాన్. అంత శ్రద్ధతో ఆ మనిషి ఏదైనా సరే ఒక దేవతారాధన గనక చేపట్టాడు అంటే అట్లా వాళ్ళ కోరికలన్నింటినీ వాళ్ళు తీర్చుకోవచ్చు. ఏది? శ్రద్ధతో ప్రార్థిస్తే. దేవతలు కూడా శ్రద్ధ లేకుండా చేస్తే వాళ్ళు ఏమి తీర్చరు కదా. మరి శ్రద్ధ ఉండాలి ప్రార్థన చేసేటప్పుడు. శ్రద్ధ లేకుండా ఏదో అని మనం మనసు దేని మీద పెట్టి ఏదో ఇష్టం వచ్చినట్టు ప్రార్థన చేస్తే ఎవరు వింటారు? సో మనం శ్రద్ధగా ప్రార్థన చేసినప్పుడు
ఆ దేవతలు కోరికలు తీరుస్తారు. ఆ శ్రద్ధ నిలిచేటట్లు చేసేది కూడా నేనే అని ఇందాకటి శ్లోకంలో చెప్పారు. సో అలాంటి శ్రద్ధతో వాళ్ళు దేవతల్ని ప్రార్థించి కోరికలు తీర్చుకుంటారు. కానీ వాస్తవానికి ఆ వరాలన్నీ నేనే ఇస్తున్నాను అంటున్నారనమాట. సో తీర్చేది ఆ కోరికలు తీర్చడానికి వాళ్ళు వేరే దేవతల్ని ప్రార్థిస్తున్నా అవన్నీ కూడా నేనే ఇస్తున్నాను. మరి ఎందుకు అంటే ఆ ప్రార్థించడానికి తగ్గ శక్తి ఆయనే ఇస్తున్నారు. అలాగే ఆ దేవతలకు ఉన్న శక్తిని కూడా ఈయనే ఇస్తున్నారు. కాబట్టి ఇండైరెక్ట్ గా వాళ్ళు మళ్ళీ భగవంతుడే వాళ్ళకి అన్ని ఇచ్చిన వాళ్ళు అవుతున్నారు అని ఇక్కడ అర్థం. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజోయాంతిం యజోయాంతి మద్భక్తాయాంతి మామపి. సో అంతవత్తు ఫలం తేషాం అంటే ఈ అశాశ్వతమైన ఫలితాలు మరి అశాశ్వతమైన ఫలితాలు ఏది తేషాం తద్భవత్యల్పమేధసాం వాళ్ళు ఇచ్చేటటువంటివన్నీ మరి తాత్కాలికం అంటున్నారు. ఏది దేవతలను పూజించే వాళ్ళు కోరికల కోసం పూజిస్తున్నారు అంటున్నారు కదా. ఆ కోరికలు తీరాయి అంటే మనం కోరుకున్నది ఏదో వచ్చాయి. ఎటువంటి కోరికలు కోరుకుంటాం? ధనం కావాలనో, ఉద్యోగం కావాలనో, లేదా కారు కావాలనో, లేదా ఇల్లు కావాలనో, లేదా మన వాళ్ళకి ఇది రావాలి అది రావాలి అని ఏవో ఇలాంటి కోరికలు కోరుకుంటాం. ఆ కోరికలు అన్నీ దేనికి ఉపయోగపడుతున్నాయి? ఈ భూలోకంలో ఉన్నంత కాలమే మనకు ఆ కోరికలు పనికొచ్చేది కదా. ఇక్కడి నుంచి మనం వెళ్ళిపోయిన తర్వాత ఇంకా అవి ఆ బెనిఫిట్స్ అన్ని మనం పట్టుకెళ్ళగలుగుతాము. మనతో పాటు ధనాన్ని పట్టుకెళ్ళగలుగుతామా? మనతో పాటు మన మనుషుల్ని పట్టుకెళ్ళగలుగుతామా? ఏది పట్టుకెళ్ళలేం. సో మనం ప్రార్థించే ఈ ప్రార్థనలన్నీ కూడా ఈ భూప్రపంచంలో విషయాల గురించే ప్రార్థిస్తున్నాం. అన్ని టెంపరరీ ఫలితాలే. వీళ్ళకి దేవతల వల్ల వచ్చేదంతా టెంపరరీ ఫలితాలే అంటున్నారు. దేవాన్ దేవ యజోయాంతి. అలాగే దేవతల్ని పూజించే వాళ్ళు దేవతల్ని పొందుతారు. అంటే మరి ఈ ఫలితాలను టెంపరరీ ఫలితాలని పొందుతారు. మద్భక్త యాంతి మామపి. నా భక్తులు నన్నే పొందుతారు. అదే భగవంతుడిని కోరికల కోసం కాకుండా భగవంతుడి మీద ప్రేమతో స్వయంగా మనం ఆయన హైతుకం అప్రతిహతం అన్నట్లు కారణం లేకుండా అంటే భగవంతుడి మీద జెన్యూన్ భక్తితో ఉన్నప్పుడు ఆయన్నే పొందుతాము. సో ఈ మనుషులు తెలియక అజ్ఞానంతో కోరికలు దేవతలను పూజించడం తప్పని కూడా కాదు. ఇక్కడ మనం అలా అర్థం చేసుకోకూడదు. మనం ఎందుకు పూజిస్తున్నాం దేవతలంటే కోరికలతో పూజిస్తున్నాం. అది తీర్చుకోవాలి ఇది తీర్చుకోవాలి అని. కాబట్టి వీళ్ళు మన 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 అజ్ఞానం ఎక్కడుందంటే కోరికలు కలిగి ఉండడమే మన అజ్ఞానం. కాబట్టి ఇలా అజ్ఞానంతో ఈ కోరికల కోసం పూజిస్తున్నాము. కానీ వాళ్ళకు వచ్చే ఫలితం అంతా అల్పం, చాలా తక్కువ. అన్నీ ఈ భౌతిక ప్రపంచానికి కనెక్షన్ ఉన్నాయే కానీ అసలైన నిన్ను ఈ జన్మానంతరం జన్మ జన్మలకి నీకు మోక్షాన్ని ఇచ్చే అమృత ఫలం కాదు నువ్వు కోరుకునేది. సో అందుకని నీ ఫలితాలు ఈ దేవతల కోసం నువ్వు ఈ కోరికల కోసం ప్రార్థించేదంతా అల్పమైన ఫలితాలు, కానీ తాత్కాలికం కూడా. మరి అవి ఇక్కడ ఉన్న అంటే తాత్కాలికం ఎందుకు? మనం ఇల్లు కట్టుకున్నాము, ఇల్లు కట్టుకోవాలని కోరికినప్పుడు ఇల్లు కట్టుకుంటే అది మనం పర్మనెంట్గా ఎంతకాలం మనకు పర్మనెంట్? ఇల్లు ఎన్నాళ్ళు ఉంటుందో మనకు అనవసరం. మనం అందులో ఎన్నాళ్ళు ఉంటాం, మనకి దానికి ఏమిటి కనెక్షన్? మనం ఉన్నన్నాళ్లే కదా. ఆ తర్వాత మన దారి ఏమవుతాం తర్వాత మనం దానితో మనం ఆ బెనిఫిట్ చూసుకుంటాం. కాబట్టి అలా చూసుకుంటే ఇది టెంపరరీ. కాబట్టి దేవతలను పూజించే వాళ్ళు ఇలా వాళ్ళు దేవలోకాలు వాళ్ళ ఇదే ప్రాప్తి వస్తుంది. వాళ్ళు దేనికి పూజిస్తే అది. నా భక్తులు మాత్రం చివరికి నా దివ్యలోకానికే వస్తారు అని చెప్తున్నారు. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మాం అబుద్ధయః పరం భావం అజానంతో మమావ్యయం అనుత్తమం. సో ఇది నన్ను అర్థం చేసుకోలేక మరి నేనేదో నిరాకారుణ్ణి అని అనుకుంటారు. అబుద్ధయ అంటే మరి బుద్ధి తక్కువగా ఉన్న వాళ్ళు పరంభావం అజానంతో, నా దివ్యత్వాన్ని అజానంతో తెలుసుకోలేక ఏమని మమ అవ్యయం, నేను అవ్యయుడనని, అనుత్తమం ఎంతో ఉత్తమమైన స్వభావం ఉన్నవాడినని,
తెలుసుకోలేకపోతున్నారు. నన్ను సంపూర్ణంగా తెలుసుకోలేని అబుద్ధులు భగవంతుడైన నన్ను ఏదో ఇప్పుడు ఏదో వచ్చారు అని అనుకుంటున్నారు కానీ వాళ్ళ అల్పజ్ఞత వల్ల నేను నాశనం లేని వాడినని, అత్యుత్తముడనని, నా దివ్య స్వభావాన్ని వాళ్ళు తెలుసుకోలేకపోతున్నారు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సో ఈ తత్వం ఇప్పుడు భగవంతుడిని కూడా మరి అందరూ తెలుసుకున్నారా? వచ్చినప్పుడు శ్రీకృష్ణుడిగా పాండవులు భక్తులు తెలుసుకున్నారు, మరి కౌరవులు తెలుసుకోలేకపోయారు. నాహం ప్రకాశ సర్వస్య యోగమాయా సమావృతః మూఢోయం నాభిజానాతి లోకో మాం అజం అవ్యయం. సో నేను మరి ప్రకాశ అంటే వ్యక్తము నా అహం, నేను వ్యక్తం కాను సర్వస్య అందరికీ. యోగమాయా సమావృత అంటే నా యోగమాయతో నేను కప్పబడి ఉంటాను, నా ఆంతరంగిక శక్తితో నేను కప్పబడి ఉంటాను, నేను అందరికీ కనిపించను. మూఢోయం నాభిజానాతి, మూఢులకు నేను అర్థం కాను, నన్ను తెలుసుకోలేరు మూఢులు. లోకో మాం, ఈ లోకంలో మరి నన్ను వాళ్ళు తెలుసుకోలేరు. అజం, నేను పుట్టుకలేని వాడినని, అవ్యయం, నశింపు లేని వాడినని అని వాళ్ళు తెలుసుకోలేరు. సో మూఢులకు అజ్ఞానులకు నేను ఎప్పుడు కనిపించను, నా ఆంతరంగిక శక్తితో నేను కప్పబడి ఉంటాను. ఈ మూఢులు మరి నేను అర్జునని, నాశనం లేని వాడినని వాళ్ళు తెలుసుకోలేరు అని భగవంతుడు చెప్తున్నారు. సో భగవంతుని తెలుసుకోలేకపోవడం కూడా మూఢత్వమే అని మనకి ఇక్కడ అర్థమవుతుంది అనమాట. ఆయన ఆ మూఢత్వం అజ్ఞానం ఉన్నంత వరకు కూడా ఆయన యొక్క ఆంతరంగిక శక్తితో కప్పబడి ఉంటారు. యోగమాయా సమావృత అంటే ఇందాక ఆయన బాహ్య శక్తి అని చెప్పుకున్నాం కదా, అది ఆయన యొక్క బయట ఆ బాహ్య శక్తి ఏమిటి? త్రిగుణాలు, అవే చూస్తున్నారు. ఆ కప్పు తీసి అసలైన భగవంతుణ్ణి ఆయన ఆంతరంగిక శక్తిని చూడాలి. ఇందాక చెప్పుకున్నాం కదా, ఆయన బాహ్య శక్తి మంచిదే, దానికంటే ఉన్నతం లోపలున్న చైతన్యం. అలాగే ఆ బాహ్య శక్తి ఏమిటి? సత్వరజస్తమో గుణాలు, అవే చూస్తున్నాం, అవే అలవర్చుకుంటున్నాం మనం. కానీ దాని వెనక ఉన్న అసలైన భగవంతుడి యొక్క ఆత్మతత్వం ఏమిటనేది మనం చూడడం లేదు. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాణి చ భూతాన్ని మాం తు వేదన కశ్చన. సో వేదాలన్నీ కూడా మరి తెలిసిన వాడిని, సమతీతాన్ని అంటే గతంలో జరిగిన సమస్తం, మరి వేద అహం తెలుసు నాకు, అన్నీ కూడా జరిగినవి, వర్తమానం ప్రెజెంట్, అర్జున అలాగే భవిష్యాన్ని ఫ్యూచర్ చ కూడా, చ అంటే కూడా అని మరియు అని. సో నాకు అన్నీ తెలుసు, జరిగిపోయినవి తెలుసు, వర్తమానంలో జరిగేవి తెలుసు, భవిష్యత్తులో జరగబోయేవి కూడా తెలుసు. భూతాన్ని మా అంటే అన్ని జీవరాశులు తెలుసు, ఇదివరకు పుట్టిన వాళ్ళు తెలుసు, ఇప్పుడున్న వాళ్ళు తెలుసు, వాళ్ళు ముందు ముందు పుట్టబోతారు, అది కూడా తెలుసు నాకు అంటున్నారు. మాం తువే, నాకు అన్నీ తెలుసు. ఒక వ్యక్తి ఉన్నాడు అంటే అతను ముందు జన్మలో ఏమిటి, ఇప్పుడు ఏమిటి, వచ్చే జన్మలో ఎలా ఉంటాడు, నాకు అన్నీ తెలుసు. కానీ మాం వేద నకశ్చన, నన్ను తెలుసుకున్నవాడు ఎవరూ లేరు అంటున్నారనమాట. నాకేమో సమస్తము తెలుసు, ప్రస్తుతం జరిగేది, ఇంతకు ముందు జరిగింది, భవిష్యత్తులో జరిగేది నేను ఎరుగుదును, జీవులందరినీ కూడా నేను ఎరుగుదును, కానీ నన్నెవరు ఎరగరు, నా గురించి ఎవరికి పూర్తిగా తెలియదు. ఇచ్ఛాద్వేష సముత్థేన ద్వంద్వమోహేన భారత సర్వభూతాని సమ్మోహం సర్గే యాంతి పరంతప. ఇచ్ఛ, ద్వేషం, సముత్తేన, వీటన్నిటితో పుట్టినటువంటి ద్వంద్వమోహాలు, ఆపోజిట్స్. ద్వంద్వాలంటే ఆపోజిట్స్. ఎగ్జాంపుల్స్ చెప్పండి ఎవరైనా ద్వంద్వాలకు. ద్వంద్వం అనే పదం అంటే ఆపోజిట్స్ అని చెప్పుకున్నాము. ఎగ్జాంపుల్స్ సుఖము దుఃఖము, కష్టము సుఖము. వెరీ గుడ్, ఓకే. మంచి చెడు, మంచి చెడు,
కోపము, ద్వేషము, ఇష్టము, ప్రేమ, ఉమ్, ప్రేమ, ఆ, ద్వేషము, రాగద్వేషాలు. వెరీ రాగద్వేషం. సో ఇవన్నీ ద్వంద్వాలు. సో ఈ ద్వంద్వాలు మోహంలో పడిపోయి, ద్వంద్వాల యొక్క మోహంలో పడిపోయి మరి మన భారత అని అర్జునుని సంబోధిస్తున్నారు భరత వంశస్థుడా. సో ఇచ్ఛ అంటే కోరిక, ద్వేషం, వీటన్నిటితో కూడుకుని సముద్రేన అంటే వీటన్నిటి వల్ల పుట్టిన ఈ ద్వంద్వాల వల్ల మోహంతో సర్వభూతాన్ని సమ్మోహం. అన్ని భూతాలంటే భూతాలు కాదు, జీవరాశులు అని అర్థం. సర్వభూతాన్ని అన్ని జీవులు కూడా సమ్మోహం అయిపోయి మోహితులైపోయారు. సర్వేయాంతి పరంతప. సో అంటే మోహితులై మరి పొందుతున్నారు. మళ్ళీ జన్మని గ్రహించేటప్పుడు వీళ్ళందరూ ఇలా మోహత్వంతో ఉంటున్నారు. అందుకే మళ్ళీ మళ్ళీ జన్మిస్తున్నారు ఈ మోహత్వం నుంచి బయటపడకపోవడం వల్ల. సో కోరిక ద్వేషాల వల్ల కలిగిన ఈ ద్వంద్వాలతో మోహితులైపోయి జీవులందరూ ఈ మోహంలోనే జన్మిస్తున్నారు అని చెప్పి చెప్తున్నారు. సో అన్నిటికీ మనం ఆలోచిస్తే కారణం ఏమిటి అంటే మరి ఈ రకంగా అందరూ కోరిక వల్లే. అన్నిటికీ కారణం ఏమిటి? కోరిక. ఆ కోరికలు కూడా మన గుణాలను బట్టి సత్వగుణమా, రజోగుణమా, తమో గుణమా అనే దాన్ని బట్టి ఉంటాయి. అయినా సరే కోరిక అనేది ఏ గుణంతో ఉన్నా కూడా అది చివరికి ఫైనల్గా మనకి మోక్షాన్ని ఇవ్వాలి అంటే అన్నీ కూడా మనం ఏది ఎలా ఉన్నా సరిపెట్టుకునేటటువంటి సమత్వాన్ని నేర్చుకోవాలి. తద్వారానే మన కోరిక అనేది తగ్గుతుంది. క్రమేణా మనం చేయవలసింది చేస్తాం, తినటానికి తినాలి, ఉండడానికి ఉండాలి, ఏదో ఒకటి. కానీ తృప్తి అనేది ఉండాలి. తృప్తి లేనప్పుడు ఎన్ని ఉన్నా కూడా మనకి మనశ్శాంతి అనేది ఉండదు. కాబట్టి ఆ కోరిక అనేది చంపుకోవడం అంటే మనం అన్నీ వదిలేసి ఎలా ఉంటాం? కుడి దినాలను ఉంటుంది, ఏదో ఉండడానికి ఏదో ఒకటి ఇల్లు కావాలో, ఏదో ఒకటి ఉండాలి కదా, కప్పు ఉండాలి అని ఫీలింగ్. అంటే అందుకే ఏది ఎలా ఉన్నా సరిపెట్టుకో, ఇంకా ఏదో లేదు కావాలి అనే తాపత్రయాన్ని తగ్గించుకున్నవాడే మరి మనశ్శాంతి ప్రశాంతతతో ఉండగలడు అనేది ఇక్కడ పాయింట్. అప్పుడే మరి ఆ సమత్వమే యోగం అని చూసాం. మరి భగవంతుడు ఆ ప్రశాంతత, ఆ ప్యూరిటీ అప్పుడే వస్తుంది. లేదు అనే ఆందోళన ఉన్నా, దుఃఖం ఉన్నా, కోపం ఉన్నా, ఈర్ష్య ఉన్నా, ఏది ఉన్నా మనం ఇక ఆ భగవంతుడిని ఎక్స్పీరియన్స్ చేస్తానికి ఆ ప్యూరిటీ అనే దానికి దూరం అయిపోతాం. తద్వారా భగవంతుడిని కూడా ఆయన ప్యూరిటీని, ప్యూరిటీ లేని వాళ్ళు భగవంతుడి ప్యూరిటీని ఎలా తెలుసుకోగలుగుతారు? ప్యూరిటీ ఉంటేనేగా ప్యూరిటీ ఉన్న భగవంతుడు అర్థమయ్యేది. అది. సో అది రావాలి అంటే ఈర్ష్య, ద్వేషం, కోపం, తాపం ఇవన్నీ తగ్గాలి. అవి తగ్గాలి అంటే కోరిక అనేది వీటన్నిటిని కలిగిస్తుంది. కాబట్టి కోరిక అనేది పక్కన పెట్టి నీకు అవసరమైంది, నీ డ్యూటీ, నువ్వు తినడం నీ డ్యూటీ, పని నీ కుటుంబ సభ్యులను పోషించడం నీ డ్యూటీ, దానికి కావాల్సింది చేసుకో. కానీ ఆ తాపత్రయం పక్కన పెట్టు, నీ బాధ్యత నువ్వు సక్రమంగా నిర్వర్తించు, ఏది జరిగినా నువ్వు సమత్వంతో ఉండు అన్నది. ఈ ఫీలింగ్స్ అన్నిటినీ దూరం చేసుకో. పని మానేయమని అనడం లేదు. నీ మైండ్లో ఈ ఆలోచనలు, ఈ కోరికలు, ఈ తాపాలు, కోపాలు పక్కన పెట్టు అని చెప్తున్నారు. అది ఏషాంత్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రత. ఏషాం త్వంతగతం పాపం. సో ఎవరి పాపాలైతే పూర్తిగా తొలగించబడతాయో పుణ్యకర్మల చేత పాపాలు ఎవరైతే కడిగి వేసుకోగలుగుతారో వారు ద్వంద్వమోహ నిర్ముక్త, ద్వంద్వాలన్నిటి నుంచి బయటపడి భజంతే మాం దృఢవ్రత, నన్ను దృఢంగా భజించడంలో నిమగ్నులు అవుతారు. సో పూర్వజన్మలో అయినా ఈ జన్మలో అయినా ఎవరైతే పుణ్యకార్యాలు చేస్తారో వాళ్ళు పాపాలన్నింటినీ కూడా నశింపజేసుకుని వాళ్ళు ఈ ద్వంద్వ మోహాల నుంచి బయటపడి నా సేవలో నియుక్తులై ఉంటారు. సో భగవంతుడి యొక్క భక్తికి కూడా ఈ పుణ్యం ఉండాలన్నమాట. ఈ పుణ్యకార్యాలు చేసినప్పుడు మనం మన పాపాలను ప్రక్షాళితం చేసుకోవడమే కాకుండా భగవద్భక్తి కూడా పెంపొందుతుంది
అని భగవంతుడు చెప్తున్నారు. పుణ్యకార్యాలు ఎప్పుడు చేస్తాం? మరి సదుద్దేశం ఉంటేనే, స్వార్థం తక్కువ ఉంటేనే, నిస్వార్థత ఉంటేనే. అది కూడా నాకేదో పేరు రావాలి, డొనేషన్ ఇచ్చామంటే మన పేరు అక్కడ పెట్టించుకోవాలి, ఇలా అనుకున్నప్పుడు అది రజోగుణ డొనేషన్ అవుతుంది. అది నిజమైనటువంటి సద్భావంతో నా డ్యూటీ అనుకుని ఆ వినయంతో చేసినటువంటి డొనేషన్ కాదు. కాబట్టి ఇచ్చేటప్పుడైనా, మనం ఎవరికైనా సహాయం చేసేటప్పుడైనా మనం ఆ నిగర్వత్వంతో ఉన్నప్పుడే మనకి ఈ పుణ్యం నిజమైనటువంటి ఆ శుద్ధత అనేది వస్తుంది. పుణ్యం కోసం కూడా కాదు, పుణ్యం కోసం అని కూడా చేయకూడదు. అది సత్వగుణం. సత్వగుణంలో వాళ్ళు ఎలా చేస్తారు అంటే, ఇది నా బాధ్యత అనుకుని చేస్తారు. సో అట్లా బాధ్యతగా చేయడం. సో ఏది ఏమైనా అలా పుణ్యకార్యాలు చేసినప్పుడు ఏమవుతుందట? పాప విమోచనం జరిగి భగవంతుడి పట్ల భక్తి డెవలప్ అవుతుంది అంటున్నారు. జరామరణ మోక్షాయ మమాశ్రిత్యాయ తంతియే తే బ్రహ్మ తద్విదుకృత్స్నం అధ్యాత్మం కర్మ చాఖిలం. సో ముసలితనం, మృత్యువులు, వీటన్నిటి నుంచి అంటే ఇది జన్మ మృత్యు జరా వ్యాధులు అంటారు కదా, పుట్టడం పోవడం లేదా జర. ఆ పుట్టడం పోవడంలో ఏముంటాయి? ముసలితనం ఉంటుంది, వృద్ధాప్యం ఉంటుంది, ఏదో ఒక దాంతో మృత్యు. సో జన్మ మృత్యు జరా వ్యాధుల నుండి విముక్తిని పొందడానికి ప్రయత్నించే బుద్ధిమంతులు ఉంటారు, వివేకవంతులు. వాళ్ళు భక్తితో నన్ను ఆశ్రయిస్తున్నారు. వాళ్ళకి తెలుసు ఈ కోరికల వెంట పడితే ఈ జన్మలో ఏమైనా కోరికలు తీర్చుకుని సుఖపడతాం, కానీ ఇది మనకి పర్మనెంట్ సుఖం కాదు, మళ్ళీ వస్తాము, మళ్ళీ ఇదే తిప్పలు పడాలి ఇక్కడ, మనకి ఇదంతా కాదు, మనం భగవంతుని పెట్టుకుంటే మనకి అంతా ప్రశాంతతే అని వాళ్ళు భగవంతుని ఆశ్రయిస్తారు. దివ్య కర్మల గురించి వాళ్ళకి కంప్లీట్గా తెలుసు కాబట్టి వాళ్ళు యథార్థంగా బ్రహ్మ స్వరూపులుగా ఉంటారు. అంటే ఎవరైతే ఆ కోరికలకు అతీతంగా, ఈ కామక్రోధాలకు అతీతంగా ఉండగలుగుతారో వాళ్ళు బ్రహ్మస్వరూపులు, నన్ను ఆశ్రయిస్తారు. వాళ్ళకి తెలుసు ఈ జరా మరణం నుంచి మోక్షం పొందాలి అనే ప్రయత్నంలో వాళ్ళు ఇట్లా ఆధ్యాత్మికమైనటువంటి కర్మలు వాళ్ళు పూర్తిగా చేస్తూ ఆ రకంగా వాళ్ళు మరి బ్రహ్మస్వరూపులుగా అవుతారు. అంటే భగవంతుని తెలుసుకున్న వాళ్ళు అవుతారు. సాధిభూతాది దైవం మాం సాధి యజ్ఞం చ ఏ విదుః ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతసః. సో వాళ్ళు మరి సాధిభూతాది యజ్ఞం అంటే మరి భగవంతుడి అన్ని దేవతలకు ఆయన మూలమని, సాధి యజ్ఞంచ అన్ని యజ్ఞాలకు ఆయన మూలమని, అధిపతి అని తెలుసుకున్న వాళ్ళు ప్రయాణకాలేపిచ చివరి నిమిషంలో కూడా వాళ్ళు ఇదే జ్ఞానంతో ఉంటారు అని చెప్తున్నారు. నా మీద మనసున్న వాళ్ళు ఈ రకంగా నన్నే భౌతిక జగత్తు అన్ని యజ్ఞాలకు నియమించేవాడిగా తెలుసుకుని మరణ సమయంలో కూడా నన్ను ఇదే అవగాహనతో ఉంటారు నా పట్ల అని చెప్తున్నారు. సో భగవంతుడైన నన్ను సమస్త జగత్తుకు, దేవతలకు, యజ్ఞాలకు కూడా అధిపతిని తెలుసుకుని నా భావనలో పూర్తిగా ఉండి వాళ్ళు చివరిలో కూడా నన్ను తెలుసుకునే ఉంటారు. భీష్మ పితామహుడు మరి చివరిలో కూడా భగవంతుడిని తలుచుకుంటూ విష్ణు సహస్రనామాన్ని జపిస్తూ ఆయన ప్రాణాలు వదలటం జరిగింది. అంటే ఆ భావం ఒకసారి వచ్చింది, వాళ్ళకి భగవంతుడిని అర్థం చేసుకునే ఆ తత్వం వచ్చింది అంటే ఇక అది ఉంటుంది పోయే వరకు. వాళ్ళని చివరిలో కూడా వాళ్ళు అదే తత్వంతో బ్రహ్మభూత స్థితి అని ఇక్కడ చెప్పారు కదా, అందులో ఉంటారు అని. సో అలా వాళ్ళు ఈ పుణ్యాత్ములు పాపాలన్నీ కడిగి పుణ్యకార్యాలు చేసి ఆ తర్వాత వాళ్ళు చివరికి ఎప్పుడు కూడా మరి వాళ్ళు మరి కోరిక ద్వేషాల వల్ల మోహం పడి మోహితులైపోయి అందరూ మళ్ళీ జన్మ పొందుతున్నారు. కానీ ఈ పుణ్యకార్యాలు చేసిన వాళ్ళందరూ వాళ్ళ పుణ్యంతో ఈ మోహాల నుంచి బయటపడుతున్నారు అని చెప్తున్నారు. సో మోహంలో ఉన్న వాళ్ళేమో ఇలా మళ్ళీ జనన మరణ చక్రంలోనే పుడుతున్నారు. పుణ్యకార్యాలు చేసి పాపాల నుంచి బయటపడ్డ వాళ్ళు మోహాల నుంచి కూడా బయటపడి ఎవరైతే పుణ్య మార్గంలో ఉంటారో వాళ్ళు బయటపడి నా భక్తిలో నెలకొంటారు. అలా నా భక్తిలో నెలకొన్నప్పుడు
వాళ్ళకి జన్మ మృత్యు జరా వ్యాధుల నుంచి ముక్తిని కోరుకుని ఈ బుద్ధిమంతులు భక్తితో వాళ్ళు మరి మంచి దివ్య కర్మలే వాళ్ళు చేస్తారు కాబట్టి ఇక వాళ్ళు బ్రహ్మ స్వరూపులు అవుతారు. ఆ బ్రహ్మ స్వరూపులైనప్పుడు ఇక వాళ్ళు మరణ సమయంలో కూడా అదే బ్రహ్మస్వరూప తత్వంతో ఉంటారు అని చెప్తున్నారు. సో స్టెప్ బై స్టెప్ చెప్పుకొచ్చారు. ఇలా 4 రకాల వాళ్ళు. మరి నన్ను చేరాలి అంటే నన్ను శరణు వేడాలి. ఈ భౌతిక ప్రపంచపు భవసాగరాన్ని దాటడం అంత ఈజీ కాదు. కానీ ఎవరైతే నన్ను శరణు వేడుతారో వాళ్ళు సులభంగా దాటగలుగుతారు. అయితే 4 రకాల వాళ్ళు శరణు వేడని వాళ్ళు ఉన్నారు. 4 రకాల వాళ్ళు శరణు వేడే వాళ్ళు ఉన్నారు. సో ఇలా ఈ అజ్ఞానం వల్ల ఇలా శరణు వేడని వాళ్ళందరూ మరి ఇక అలాగే ఉంటారు. మరి కానీ ఎన్నో జన్మల తరువాత జ్ఞానులు నన్ను శరణు వేడాలనేటటువంటి వాళ్ళకి జ్ఞానం వస్తుంది ఎన్నో జన్మల పుణ్యం వల్ల. అలాంటి వాళ్ళు చాలా అరుదు. కాబట్టి ఇక్కడ మామూలుగా అందరూ కోరికలు తీర్చుకోవడానికి దేవతలకు పూజలు చేస్తూ ఉంటారు ఈ భూ ప్రపంచంలో ఉన్న తాత్కాలిక కోరికల కోసం. అందుకని వాళ్ళు ఏదో తీర్చుకుంటారు, మళ్ళీ పుణ్యాలు చేస్తే దేవలోకానికి వెళ్తారేమో, మళ్ళీ పుణ్యం అయిన తర్వాత వెనక్కి తిరిగి వస్తారు. కానీ నా కోరికల కోసం కాకుండా ఎప్పుడు భగవద్భక్తిలో ఉన్న వాళ్ళు నా దగ్గరికే వస్తారు. సో మరి మామూలు వాళ్ళు నేనేదో నా గురించి తెలుసుకోక మరి నేనేదో ఉన్నానో లేదో అనుకుంటారు, నేను ఉన్నతుణ్ణి ఇలా జన్మలేని వాడిని అని తెలియని అజ్ఞానం వల్ల అని చెప్తూ మరి నాకందరూ తెలుసు జీవులందరూ, కానీ నేను ఎవరికి అర్థం కాను అని చెప్తూ మరి ఎవరైతే ఈ పుణ్యకార్యాలు చేస్తారో వాళ్ళ పాపాలన్నీ ప్రక్షాళితమయ్యి నా మీద భక్తితో వాళ్ళు ఉండగలుగుతారు. పుణ్యమే భగవద్భక్తిని కూడా కలిగిస్తుంది అని మనకి ఇక్కడ అర్థమవుతుంది. అందుకే బహునాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే. ఎన్నో జన్మల తరువాత జ్ఞానులు నన్ను శరణు వేడతారు. సో ఈ మనం చేసే పుణ్య కార్యాలను బట్టి మన పాపాలు పోవడమే కాకుండా భగవంతుడి పట్ల భక్తి కూడా వస్తుందంటున్నారు. అలా వచ్చిన భక్తితో వాళ్ళు మోహం నుంచి బయటపడి మరి ఈ భగవంతుడే అన్నిటికీ అధిపతి అని తెలుసుకుని ఆ బ్రహ్మభూత స్థితిని తెచ్చుకుని, అలాంటి స్థితి వచ్చిన వాళ్ళు పోయే వరకు కూడా వాళ్ళకి ఆ స్థితి ఒకసారి వచ్చిందంటే ఇక పోదు. జ్ఞానం అనేది వచ్చిన తర్వాత పోవడం అనేది లేదనమాట. అది జ్ఞానం అంటే ఇదే. కోరికలు లేనటువంటి ఆ భగవంతుడి మీద భక్తితో మనస్సును స్థిరంగా ఉంచుకోగల, ఏదైనా తృప్తిపడి ఉండగలిగిన తత్వమే జ్ఞానం. సో ద్వంద్వాలకు అతీతం, రాగద్వేషాలకు అతీతం, సుఖ దుఃఖాలకు అతీతం. సో అది అలాంటి స్థితి బ్రహ్మభూత స్థితి. అది వచ్చింది అంటే ఇక జ్ఞానం ఎప్పటికీ పోయే జ్ఞానం కాదు. ఎప్పుడు పోయేటప్పుడు కూడా వాళ్ళు అదే స్థితిలో పోతారు, భగవంతుడి దగ్గరికి వెళ్తారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. గీతా పాఠంలో మనం నేర్చుకున్నది ఏంటి అంటే చూద్దాం. సో 30 శ్లోకాస్ ఉన్నాయి. క్విజ్ అందరూ తీసుకుంటూ ఉండండి. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే మహాత్ములు భక్తితో భగవంతుణ్ణి శరణు వేడతారు. పవిత్రమైన ఆత్మ ఉన్న వాళ్ళు వాళ్ళ మనస్సులను ఇతర విషయాల వైపుకు మళ్లించరు అంటున్నారు అనమాట. సో అంటే ఈ భౌతిక ప్రపంచపు విషయాలన్నీ టెంపరీ అని వాళ్ళకి తెలుసు. భగవంతుడి మీదే మనస్సును ఎప్పుడు లగ్నం చేసుకుని వాళ్ళ పనులు వాళ్ళు చేసుకుంటారు అని. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు